আজকে আপনাইন্তর হাদিয়া যে আমরার গেছে ফাটাইয়া দিছলা, হাদিয়ার টেকা থাকি আমরা ইয়ান দিলাইছি, আমরা শুরু করি দিছি, আপনাইন্তর হাদিয়ার টেকা দি কাম শুরু করি দিছি। অউ দেখরানি ঘর যেখান, অউ ঘর অখান অনো বনতো। নিশ্চয় আপনারা আগর ভিডিও দেখছইন যে আমরা একজন মহিলার লাগিয়া ঘর একটা দাবি করতাম আপনাইন্তর কাছে। আপনারা দিল খুলিয়া, মন খুলিয়া আপনারা সাহায্য করছইন, যার কারণে আজকে আমরা ইয়ান পর্যন্ত আগুয়াই গেছি। আর বিশ্বাস আছে আমরার অতটুকু যে ই ঘর আর বনতে সময় আটকিতো নায়। আপনারা আমরারে সব অবস্থায়, সর্ব অবস্থায় সহযোগিতা করিয়া যাইবা। আর ই ঘর ইখান কমপ্লিট অওয়া পর্যন্ত আমরার আশা আছে আপনারা আমরার লগে থাকবা, যতখান সাহায্য সহযোগিতা লাগে আপনারা করবা। আসসালামু আলাইকুম সম্মানিত ভিউয়ার্স। তো আপনারা আমরার এই ডাকো সাড়া দিয়া যে সাহায্য সহায়তা করছইন, এর নতিজা আপনাইন্তর সামনে অখন দেখতে পাইরা আপনাইন্তে। তো আমরা প্রথমে অতটুকু অনুমান করতে পারছি না যেন অতটুকু রেসপন্স পাইমু করি। তো আমরার পয়লা প্ল্যান আছিল যেন সামান্য কুনু সুরতে একটা ঘর খালি ওয়াল উঠাইয়া দিয়া আমরা মানে কমপ্লিট করিলিমু। তো আপনারা বউত ভালা একটা রেসপন্স দিছইন। তো এখন ইনশাআল্লাহ মানে একটু থুড়া ভালা আকারে আমরা এনতানরে ইয়ে করমু, থুড়া ভালা ঘর উর দিয়া। আর এরা অউ ধরনর ফ্যামিলি যারা মানে আইজ পর্যন্ত পালঙ্গ রোয়ার মতো তানতানর মানে এফোর্ড করতে পারছইন না, মানে মাটিত থাকইন এরা। তো ঘরটা কমপ্লিট অইগেলে কিছু ফার্নিচারর ব্যবস্থা করি দেওয়া অইবো। ফার্নিচার কইতে একটা চকি বা কিছু লেপ তোশক দিয়া এরারে আন্না এখানো দেওয়া অইবো, অলা কিছু জিনিস দেওয়া অইবো। কারণ আপনাইন্তে পয়সা অলা মানে আমরার এক্সপেকটেশন থাকি আরো বেশি দিলাইছইন পয়সা। গতিকে তারারে ওরকম দিলে থুড়া তারা আরামে রইবা। আর আমরা কইয়া যাইমু যে আপনারা যতজনে দিছইন সবর লাগি খাস করি দোয়া করার লগে। আর একটা রিকোয়েস্ট থাকবো, আপনারা যারা ইয়া করছইন, যেদিন ঘরর কাম কমপ্লিট অইবো, এদিন আমরা জানাইমু আপনারারে, দেন আপনারা আইতা, আইয়া একবার দেখতা আপনারা। কারণ আমরারে দেখছইন না, না দেখি আপনারা অতটুকু আমরার কনফিডেন্স আমরার উপরে যেন আপনারার পয়সাগুলা আমরা প্রপার ইউটিলাইজ করমু। তখন এখন আমরার একটা রিকোয়েস্ট থাকবো, আপনারার কাম কমপ্লিট অওয়ার পরে ভিডিওর মাধ্যমে আপনাইন্তরে আমরা ডেট জানাইমু, আর আপনাইন্তে একবার দয়া করি ইখানো আইতা। আর আপনাইন্তরে বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকি অনেক অনেক ধন্যবাদ জানাইয়ার আমরারে সহযোগিতা করার লগে। আর আপনারা যতদিন পর্যন্ত আপনারা সহযোগিতা করিয়া যাইবা, আমরা ইনশাআল্লাহ অউ ধরনর কাজ করিয়া যাইমু। ধন্যবাদ। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। আজকে আমরা এই বাড়িত আইয়া যে অত গরিব এক পরিবার, আমার ভাইয়াইন্তে সাহায্য সহযোগিতা করছইন বা করতরা, আপনারা দেবায়, আমরা আল্লাহর কাছে শুকরিয়া আদায় করিয়ার। কারণ দুনিয়াত আল্লাহ তাআলায় আমরারে পাঠাইছে সমাজর খেদমত করবার লাগি, গরিব দুঃখীর খেদমত করবার লাগি। ধনীর উপরে গরিবর হক থাকে। কাল কিয়ামতর ময়দানো আল্লাহ তাআলায় সওয়াল করবা, "তুমারে আমি মাল দিছলাম, এই মালটা কুন রাস্তার মধ্যে খরচ করছো?" তে আমরা যে অত এক গরিব পরিবারর মধ্যে আপনারা দিছইন, সাহায্য করছইন, এই কিয়ামত পর্যন্ত আল্লাহ তাআলায় যতদিন ঘর ইখান থাকবো আর এই আল্লাহর বন্দি থাকবা, আল্লাহ বিল্লাহ করবা, নামাজ পড়িবা, সবর সওয়াব আপনারা যতজনে সাহায্য করছইন, আপনাইন্তর মুর্দেগানের মধ্যে পৌঁছিবো, আর আপনাইন্তর দুনিয়া আখিরাত কামিয়াব অইবো, আল্লাহ তাআলা কামিয়াব করি দিবো। আর আমরাও দোয়া করমু, আপনারাও দোয়া করবা। আসসালামু আলাইকুম। আর এখন আমরা তো বুঝই না কতটুকু খরচ অইবো, কত টেকা খরচ অইবো, কি পরিমাণ খরচ অইবো, আমরা আন্দাজ করতাম পারিয়ার না। যদি এখান তো আমরা ই ঘর কমপ্লিট করতে গিয়া আটকি যাই, তে আপনাইন্তর গেছে আবার আমরা আইমু। আর আমরা ই কথা বিশ্বাস আপনারা আমরারে সহযোগিতা করবা। ধন্যবাদ। না, সিধা করো না, সিধা করো। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله وبحمده، سبحان الله العظيم. اللهم آمين. اللهم آمين. দোয়া করো। اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم صل على محمد وعلى آل محمد صلاة تنجينا بها من جميع الأهوال والآفات، وتقضي لنا بها جميع الحاجات، وتطهرنا بها من جميع السيئات، وترفعنا بها عندك أعلى الدرجات، وتبلغنا بها أقصى الغايات من جميع الخيرات في الحياة وبعد الممات إنك على كل شيء قدير. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. يا حي يا قيوم برحمتك نستغيث. يا الله يا أرحم الراحمين، يا الله يا أرحم الراحمين، يا الله يا أرحم الراحمين، يا أكرم الأكرمين. আয় আল্লাহ, আপনে আমরার খালিক আর মালিক, তামাম জাহানর মালিক, জান্নাত দুজখর মালিক, ইয়া আল্লাহ। আল্লাহ, গোলামে জমিনো তিনবার ইয়া আরহামার রাহিমিন কইয়া ডাক দেওয়ার বাদে আল্লাহ, আপনার রহমতর দরিয়া জোশ মারি দের বা ইয়া আরহামার রাহিমিন। আল্লাহ, আমরা ছোট ছোট জমাত মাসে ইয়া আরহামার রাহিমিন, আল্লাহ, আপনার কোরআন শরীফর আল্লাহ, আয়াতে কারিমা সূরা তিলাওয়াত করছি। আল্লাহ, আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, ই পড়াশোনার সওয়াব আউয়ালান আমরার নবী আকায়ে নামদার তাজদারে মদিনা সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর পাক খেদমতর মধ্যে পৌঁছাই দেও ইয়া আরহামার রাহিমিন। নবীজির উসিলায় আমরার জিন্দেগানির সমস্ত গুনাহ খাতারে আপনে মাফ করি দেও। আমরার মাই বাপরে মাফ করি দেও, আমরার মুর্দান আল্লাহরে মাফ করি দেও। আল্লাহ, ই জাগার মধ্যে আল্লাহ, ই বাড়ির মধ্যে বইয়া আমরা যে কাম খান করছি তুমি দেখরায়। আল্লাহ, একমাত্র আল্লাহ আপনারে রাজি আর খুশ করার উদ্দেশ্যে রে বা ইয়া আরহামার রাহিমিন। আল্লাহ, ই কামর মধ্যে আপনে খায়র বরকত দাখিল ফরমাও। আল্লাহ, আমার যে ভাইয়াইন্তে ইয়া আল্লাহ সাহায্য করতা ইয়া আরহামার রাহিমিন, আল্লাহ, তারে দুনিয়া আখিরাতে আপনে সাহায্য করিও। আয় আল্লাহ, কাল কিয়ামতর ময়দানো যেই দিন কুনু সাহারা থাকতো নায় রে বা আল্লাহ, আপনার খাস রহমত দি আল্লাহ, ইতা ভাইয়াইন্তরে আল্লাহ, আপনে সাহায্য খান করি ইয়া আরহামার রাহিমিন। আল্লাহ, সন্তানর ইয়া আল্লাহ আশা আকাঙ্ক্ষা পুরা করি দেও। আল্লাহ, বিশ্বর জমিনর মধ্যে আল্লাহ শান্তিরে কায়েম ও দায়েম করি দেও। ইয়া আল্লাহ, বিশ্বর মুসলমানর জান, মাল, ইজ্জত, আবরু আপনে হেফাজত ফরমাও। ইয়া আল্লাহ, আমরা বড় বড় বেমার থাকি আল্লাহ, ইতা থাকি আপনে আমরারে আল্লাহ, উম্মতরে আপনে হেফাজত ফরমাও ইয়া আরহামার রাহিমিন। আল্লাহ, ই অঞ্চলরে আল্লাহ, ইয়া আরহামার রাহিমিন, হর কিসিমর বালাই দি আল্লাহ মালামাল করো ইয়া আরহামার রাহিমিন। আয় আল্লাহ, ই ঘর খান্তা আল্লাহ, আপনার গাইবি খাজানা থাকি আল্লাহ পুরা করি দিও। আল্লাহ, ইয়া আরহামার রাহিমিন, ইয়া আকরাম, যতদিন থাকমু রে বা আল্লাহ, জমিনো আমরা থাকা খাওয়া রওয়া বাড়ি ঘরর দরকার আল্লাহ, আপনার গাইব থাকি আমরার ইতা জরুরত পুরা করি দিও ইয়া আরহামার রাহিমিন। আয় আল্লাহ, দুই দিনকুর দুনিয়ার লাগি পরেশান বানাইয়া ঘুরিও না রে বা ইয়া আল্লাহ, ইয়া আরহামার রাহিমিন। আল্লাহ, ই জাগা ইখান আল্লাহ, রইবার খাইবার জাগা নায় ইয়া আরহামার রাহিমিন। সামান্য কয়দিন আল্লাহ থাকিয়া তুমার নাম লইয়া তুমার গোলামি করি ইয়া আরহামার রাহিমিন, কবরর সামান জোগাড় করি আল্লাহ, আমরা কবরো যাইতাম রে আল্লাহ। অত সময় আমরা কবরর সামান জোগাড় করছি না, আমরার মউত খান করিও না ইয়া আরহামার রাহিমিন। আয় আল্লাহ, সোনার নবীজির রঙে রঙাই দেও, সোনার নবীজির সুন্নতর উপরে আমল করবার তৌফিক দেও। আল্লাহ, যে পথে চললে আপনে আর আপনার হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম রাজি আর খুশ থাকইন, অউ পথে চলবার তৌফিক দেও। আল্লাহ, আমরা প্রত্যেকর আপসর মধ্যে মিল আর পয়দা করি দেও। فالله خير حافظا وهو أرحم الراحمين. وصلى الله تعالى على خير خلقه محمد وآله وأصحابه أجمعين. آمين، آمين، برحمتك يا أرحم الراحمين. আও, তুমি না কিতা লাগি আইছো? হ্যাঁ, কিতা লাগি আইছো? ঠিক আছে। কিতার শিন্নি? কিতার লাগি শিন্নি? ঘরর ইয়ান, হ্যাঁ? কুন ঘরর ইয়ান? ঘরর ইয়ান দেখাইলাই না? অউ ঘরর ইয়ান। তুমিও ওটা কিলা লাগাই দিলে স্ট্যাটাস? তুমি। ও, তো এগুলো লাগাইছে স্ট্যাটাস ওটা, এগুলো ভালা। ঠিক আছে, তারা শিন্নি দেইন। হ্যাঁ, শিন্নি লও। চাইও, তারে জিও করি দিও গরম। ও, কাগজ ছিড়ি ছিড়ি দিলাও না। খাতা এখান আছে নাই? হ্যাঁ।